갑작스러운 고열과 기침 단순 감기일까요? 중동호흡기 증후군의 약자로 코로나 바이러스에 의해 발생하는 급성 호흡기 감염병입니다. 주로 낙타 접촉 또는 감염자 비말을 통해 전파되며 2015년 국내에서도 유행 사례가 있었습니다. 주요 증상, 고열, 기침, 호흡곤란, 오한, 근육통, 설사, 구토, 증상이 빠르게 악화될 수 있어 조기 대응 필수, 몸에 좋은 조리 음식, 생강 대추차 면역력 강화, 기침 가래 완화, 찹쌀죽 마늘 위에 부담 없고 항바이러스 작용, 닭백숙 고단백 식사로 체력 회복에 도움, 격리와 조기 진단이 핵심, 치료제는 없으며 증상 완화와 면역 유지가 가장 중요합니다. 따뜻한 음식과 충분한 수분, 휴식이 회복에 도움이 됩니다. 좋아요와 구독은 건강한 습관의 시작입니다.